不是愛焦是？無啦，蓋蓋蓋做。有老還是啥愛焦？無啦，蓋蓋不對。纖維、纖棉還是纖維？纖棉。纖棉哦。哦。這較輕啦。輕。較重的你輕。按呢哦。愛愛愛愛你是這个船的頭家，還是講你來專門來焦這個？專做這個哦。哦。所以你這是你的行業就對啊。哇，無簡單。這這嘛是海海邊仔。阿伯做偌久啊？58年。58年了焦。我70歲啊。啊，有人接你的手無？有人接你的手啊？無人愛做。無人愛做啊！啊，伊這這擺量有大無？這擺你接的穡頭有濟無？無啦。時陣啊變較少啊吼。無啦，這那那那陣啊，這變到陣啊按呢。哦。你遮嘛有做，啊，八斗嘛有。哦。我較無咧做啊啦，我較無啥無咧做啊。是今欸，真好，真好運啊，拄著你。哦。無啥做啊。無啥咧做啊。啊，你你是先量好是毋是，還是按怎？量量啊，做量好再做。啊，是先看好啊，量好啊，較焦起來。啊，用啥物糊起來？還是？用油啊。油哦，啥物油？歹勢。啥物油？纖維油。啊，閣加彼。啊，焦起來囥偌久啊？較會焦。有兩點鐘。兩。 2點鐘。較緊哦，較緊哦。哦，啊，這船頭偌久愛焦一擺啊？無一定。這無一定啊，這這擺做愛做做好勢。做好勢哦。好，阿伯多謝。